구둑이 운다 넌 나에게 묻는다 You are all of my life 네가 날 채웠는데 시원하다 잘하는 분들 너무 많아요, 너무해요, 진짜 정말 실력자들밖에 없구나 그걸 좀 주눅한 주눅이 좀 들었던 것 같아요 점점 뒤에는 정말 괴물만 남은 건가요? 네, 안녕하세요, 매드타운의 메인보컬 이건입니다 안녕하세요 제가 부를 노래는요 너무 아픈 사랑은 사랑이 아니었음을 너무 좋아 사랑은 사랑이 아니었음 돌아와 술잔 앞에 앉히며 흩날리는 거리에서 쓸쓸한 사람 되어 고개 숙이며 너무 아픈 사랑은 사랑은 사랑이 아니었음을 사랑은 사랑이 아니었음을 하지만 이것은 사랑이었음을 시청해주셔서 감사합니다.